또 능이 밭이 사라지고 있다 참 참 버섯도 잘 안나고 갈대도 많이 없어지고 이젠 뭐 능이를 얻어가서 따겠노 나의 구강제리아이가 또 사라지고 있다 이제 뭐 갈대가 없네 갈대가 없어 어디로 간단 말이고 아까운 현실이더라 현실이다 현실 아이고야 아깝다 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 헤헤이 참 말라 어디로 간단 말인고 아까운 현실이더라 현실이다 현실 아이고야 다 사라지고 없다 아이고야 완전히 전멸이구나 아이고야 다 사라지고 없다 단풍은 덜고 아이고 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 다 사라지고 없다 능이 밭은 사라지고 능이 밭은 사라지고 참 참 갈대가 없다 이제 저 위에 다 능이 자리인데 아이고야 아이고야 아깝다 감사합니다 아이고야